이제 여름인데 선풍기 청소해야지 않겠어? 오늘 44초 컷으로 알려준다잉. 우선 드라이버 하나 준비해. 없으면은 링크 남겨줄게. 거기서 사면 됨. 밑에 볼트 하나 보이지? 그거 풀면 되고, 어떤 건 볼트 없이 옆으로 툭 제끼면 빠지는 것도 있음. 그 다음 중간중간 걸리는 부분 살짝 제껴주면 전면 커버 분리 끝. 날개 가운데 보이는 거는 오른쪽으로 돌리면 슉 풀려 불어. 그리고 뒷 커버는 반대로 왼쪽으로 돌리면 분리됨. 자, 이제 다 분리했으면 남편 남친들이 고추 덜렁거리면서 선풍기 씻어줄 거임. 뭘로 닦냐고? 집에 칫솔 바꿀 때 됐지? 그걸로 틈새 슥슥 닦으면 먼지 싹 털린다. 근데 형들, 그 칫솔로 다시 이 닦으면 안 된다잉. 새 칫솔은 또 링크 남겨줄게. 자, 오늘도 선풍기 청소하고 시원한 여름 준비하러 가보자.